그러지 말고 다른 곡으로 한번 그러면 콜라보 한번 해 보시죠. 그럼 기회를 한번 더 주겠어요. 어떤 곡으로요? 땡볼. 땡볼은 제대로 할 것 같은데. 아, 갯벌. 갯벌은 자신 있지. 이상한 소리 하지 마. 네. 아니, 진짜 일하면 안 돼요. 왜 그러고 가시나 좀. 어르신 좀 지배 좀 보내줘요. 아니, 내가 너. 자, 격차 가지고. 시원하게 제가 플러스 얻어드릴게요. 시원하게 끊지 말고. 자, 준비하시고. 음악 주세요. 자, 신나이 갑시다. 야, 강진아. 할아버지. 너 정신 똑바로 차려라. 여기서 수탈을 해야 할 거 아니야. 제발. 삼각관계 연하의 남자. 요즘 애들은 모른다. 안 돼. 그건 막걸리 아니라 그거 터지라 싶었는데 영탁이가 다 해먹고 그런 놈을 양아들어 참아. 잘했다. 남은 건 땡볼 하나뿐이다. 묶음 걸어. 여기서 무너질 수 없지. 좋아. 이제 땡볼 전사들. 당신이 믿은 사람. 오빠 믿지. 손만 잡고 잘게. 당신이 철없는 사람. 아무리 달래봐도 어쩔 수는 없지만. 매일매일 온라인. 마음 하나는. 희립. 조이속이 불러서 유명해진 땡볼. 오늘은 들국화. 들국화는 천인공. 그때는 일은 장미꽃. 장미꽃은 페르사유. 시근, 시근, 시근. 게다가 잠이 들겠지. 막걸리 한 잔은 영탁고. 나는 이제 지쳤어요, 땡볼. 영탁! 기다리고 지쳤어요, 땡볼. 영탁! 그때 새는 이 밤이 너무너무 추워요. 아버지 댁에 오해라도 안 해야겠어요. 당신은 몸 말리는. 짱구! 울라, 울라. 당신은 안 울리는. 몽싱싱 나면. 그때 새는 이 밤이 너무너무 추워요. 고맙습니다. 고맙습니다.